मेरे पास है। ಕನ್ನಡ ತೆಲುಗು ಹಿಂದಿ फर्स्ट टाइम के हाय नहीं ना ओपन करो है ना टाइम कम कोई नहीं खोल लो तो इधर देखो करो ఫస్ట్ ఆ ప్లేస్ కరెక్ట్ కాదు, అక్కడ వెంటిలేషన్ వస్తలేదు. ఈ పక్క అయితే కరెక్ట్గా వస్తుంది, గాలి ఉంటలేదు. ठीक है, ओके, नो కూర్చొని కూర్చున్నట్టు పెట్టి
ఉప్పు పెద్దనా